स्वरूप सभ की नमस्कार परम पवित्र प्रदोषकाल शंकर भगवत्पादाचार्य कृतमी भ्रमरांबाष्टका चक्कर अंदर कल चलदा पाठ उन चांचल्यारुणलोचनांचितकृपा चंद्रार्धचूड़ामणि चारुस्मेर मुखा चराचर जगत्संरक्षिणी तत्पदा चिंचच्चंपकनासिकाग्रविलसन् मुक्तामणिरंजिता श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। कस्तूरी तिलकांचितेन्दुविलसत् प्रोद्भासी पालस्थली कर्पूरद्रवमिश्रचूर्ण खदिरा मोदोल्लसद्वीटिका लोलापंगतरंगतैरितिकृपासारैः नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवपत्रीक्षणां राजीवप्रभवादिदेवमकुटैः राजत्पदाम्भोरुहां राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनीवीष्टितां षट्चक्रांचितपादुकांचितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनादाद्धृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं गानासक्तमनोज्ञयौवनलसत् गन्धर्वकन्यावृतां दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनिता सीमन्तभूषान्वितां भावोल्लासवसीकृतप्रियतमां खण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीशैलस्थलवासिनीं
धन्यां सोम विभावनीय चरितां धाराधरस्यामलां मुन्याराधनमोदिनीं सुमनसां मुक्तिप्रदानव्रतां कन्यापूजन सुप्रसन्न हृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पांतरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गंभीरां गजगामिनीं गिरिसुतां गंधाक्षतालंकृतां गंगा गौतम गर्गसंनुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। परदेवतानुग्रहं चेत नालगव श्लोकंलो षट्तारांगणदीपिकां शिवसतीं षड्वैरि वर्गापहां अन्न विषयं मीद निन्न भगवति पलिकिंचिनंत मेर पलिकि उन्नानु। षट्चक्रांतर संस्थितां वरसुधां षड्योगिनी वीष्टितां षट्चक्रांचित पादुकांचित पदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये अंटारु इवाळ శంకర భగవత్పాదులు. ఇది ఒక వరుస కూర్పు. ఈ శ్లోకంలో ఆయన గొప్ప యోగ రహస్యాలు కొన్నింటిని పేర్కొంటున్నారు. ఆ భ్రమరాంబ ఎవరో కాదు, ఆమె సాక్షాత్తుగా షట్చక్రాంతర సంస్థితాం అంటున్నారు. ప్రతి వారిలో కూడా ఆరు చక్రములు ఉంటాయని, ఆ ఆరు చక్రములనే ఆరు కమలములు, షట్కమలములు అని పిలుస్తారు. అవే షట్చక్రములు అని పిలువబడతాయి. ఆ షట్చక్రములను దాటిన తర్వాత ఏడవదైనటువంటి సహస్రార చక్రాన్ని చేరుకుంటారని మనకి కుండలిని యోగం గురించి ప్రస్తావన చేస్తారు శ్రీ విద్యలు. అయితే నేను ఈ సందర్భంలో ఒక విషయాన్ని మనవి చేయదలుచుకున్నాను. అవి కేవలంగా విని సాధన చేసేటటువంటివి మాత్రం కావు. అవి దానిలో నిష్ణాతుడైనటువంటి సిద్ధుడైనటువంటి గురువు దగ్గర కూర్చుని నేర్చుకునేవే తప్ప అవన్నీ పుస్తక పఠనం చేసో లేకపోతే ఓ పుస్తకాన్ని చదివి చెప్తే వినో సాధన చేసే విషయాలు మాత్రం కావు. కేవలము గురుముఖత గురువుగారి దగ్గర ఉండి నేర్చుకోవలసినటువంటి పరమ గోప్యమైనటువంటి యోగ సాధన సంబంధమైన విషయాలు. అయితే శ్రీ విద్యా తంత్రమునందు ఇది చాలా ప్రధానమైన విషయం కాబట్టి శంకర భగవత్పాదులు ఇక్కడ అమ్మవారి యొక్క వైభవాన్ని ప్రస్తుతి చేస్తున్నారు. షట్చక్రాంతర సంస్థితాం, ఆ తల్లి 350 చుట్టుకున్నటువంటి పాము రూపంలో, పాము రూపంలో అంటే నిజంగా పాము అని కాదు, కుండలిని శక్తిగా ప్రతి వారి యొక్క వెన్ను పాము యొక్క చివరి భాగంలో పడుకుని ఉంటుంది ఆ కుండలిని అని. దాన్ని యోగమునందు నిద్ర లేపుతారు. ఆ యోగమునందు నిద్ర లేచినటువంటి కుండలిని పైకెక్కుతుంది. అలా పైకెక్కినప్పుడు ఒక్కొక్క చక్రాన్ని భేదించుకుంటూ పైకెడుతుంది. అందులో మొట్టమొదటిది మూలాధార చక్రం. మూలాధార చక్రం తర్వాత స్వాధిష్టాన చక్రం.
స్వాధిష్టాన చక్రం తర్వాతది మణిపూరక చక్రం, మణిపూరక చక్రం తర్వాత అనాహత చక్రం, అనాహత చక్రం తర్వాత విశుద్ధి చక్రం, విశుద్ధి చక్రం తర్వాత ఆజ్ఞాచక్రం. ఆజ్ఞాచక్రం అంటే ఈ కనుబొమల రెండింటి మధ్యలో ఉంటుంది, బొట్టు పెట్టుకునే స్థానంలో ఉంటుంది, అదే మనసు ఉండేటటువంటి ప్రదేశము అని సౌందర్యలహరిలో కూడా మహీ మూలాధారి కమపి మణిపూరి అన్న శ్లోకాల్లో శంకరాచార్యుల వారు ఈ చక్రముల యొక్క వైభవాన్ని చెప్పారు. యోగి ఒక్కొక్క చక్రాన్ని భేదించి పైకి ఎక్కినప్పుడు ఆ చక్రము వలన ఒక్కొక్క భూతము వశపడుతుంది. భూతము అంటే ఏదో దయ్యాలు అవి అని కాదు నా ఉద్దేశ్యం, పంచభూతముల మీద ఆధిపత్యం వస్తుంది. మూలాధార చక్రాన్ని భేదించగలిగాడు అనుకోండి, కుండలిని శక్తి దాటిందనుకోండి, అటువంటి యోగిని పృథివీ అడ్డగించదు అని. అందుకే శంకరాచార్యుల వారు ఒకనకొకప్పుడు మండన మిశ్రుడితో వాదన చేయడానికి వెళ్ళినప్పుడు పైనుంచి చూరులోంచి కిందకి దిగిపోయారు అంటే వారిని పృథివీ ఆపలేదు, దాన్ని భేదించుకుని వెడతారు అని. అయితే నేను మీకు ముందే మనవి చేసి ఉన్నాను, ఇటువంటి సిద్ధుల కోసం చెయ్యను చెయ్యరు, ఇటువంటి సిద్ధులు వస్తాయి కదా అని ప్రయత్నము చేయకూడదు. అది కేవలం గురువుగారు దగ్గర ఉండగా చేసేటటువంటి సాధనే తప్ప ఎవరికి వారుగా చేసేటటువంటి సాధన కాదు. అందుకే నేను కేవలం లఘు వ్యాఖ్య మాత్రమే ఈ శ్లోకం మీద చేస్తున్నాను. అటువంటి ఈ ఆరు చక్రాలలో ఆ కుండలిని భేదించుకుంటూ పైకెక్కుతుంది యోగికి. బిసతంతు తనీయసి అని తామర తూడు లోపల దారం ఎలా ఉంటుందో అమ్మవారు కూడా అలాగే షట్చక్ర భేదనం చేస్తూ పైకెక్కుతుంది. ఆ పైకి వెళ్ళినప్పుడు షట్చక్రాంతర సంస్థితాం ఆ తల్లి వరసుధాం, వరసుధాం అంటే అమృత వృష్టి పడుతుంది. ఆవిడ అలా ఆరవ చక్రమైనటువంటి ఆజ్ఞాచక్రాన్ని భేదించి సహస్రారాన్ని చేరుతుంది. సహస్రార కమలము అనేది 1000 దళములతో కూడుకున్నటువంటి పద్మం. ఆ పద్మం దగ్గరికి వెళ్ళేటప్పటికీ శంకరుడితో క్రీడిస్తుంది, అక్కడ శివుడితో సంయోగం చెందుతుంది. అందుకే శంకర భగవత్పాదులే సౌందర్యలహరి చేస్తూ ఒక మాట అంటారు, అది అనన్య సామాన్యమైనటువంటి విషయం, ఎక్కడో కొన్ని కోట్ల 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 మందిలో ఎవరో ఒక్క యోగి మాత్రమే దానిని సాధించగలుగుతున్నాడమ్మా అంటారు. కతిజన చిదానందలహరి అంటారు. ఆ తల్లి అలా పైకెక్కి సహస్రారే సారే సహరహసి పత్యా విహరసే, ఆ సహస్రార కమలంలో ఆమె తన పతి అయినటువంటి శివుడితో కలిసి సంయోగం చెందుతుంది. అలా సంయోగం చెందినప్పుడు యోగి యొక్క నాడీమండలం అంతా కూడా అమృత వృష్టి చేత తడిసిపోతుంది. అలా పైకి వెళ్ళడం, మళ్ళీ అంత జాగ్రత్తగాను సహస్రారం దగ్గర నుంచి క్రమంలో కిందకి దిగొచ్చి మూలాధారాన్ని దాటి ఆ కుండలిని మళ్ళీ పడుకునేటట్టుగా చేస్తారు, అంటే సమాధి స్థితి నుంచి బయటకు వస్తారు. అది వెళ్ళేటప్పుడు ఎంత జాగ్రత్త అవసరమో మళ్ళీ బయటికి కిందకు వచ్చేసేటప్పుడు కూడా అంత జాగ్రత్తగాను కిందకి రావాలి. దాన్ని మేరుదండ విద్య అని పిలుస్తూ ఉంటారు. అలా షట్చక్ర భేదనం చేసి సహస్రారాన్ని చేరుకోవడం, సహస్రారం నుంచి మళ్ళీ మూలాధారం దగ్గరికి వస్తూ ఉండడం, అది యోగులు గొప్ప సాధన చేసి కుండలిని యోగంలో అటువంటి పతాక స్థాయిని చేరుతారు. కాబట్టి వరసుధాం ఆ తల్లి అలా పైకి ఎక్కినప్పుడు అమృత వృష్టిని కురిపిస్తుంది. యోగి యొక్క నాడీమండలం అంట అమృతంతో తడుస్తుంది. అదిగో ఆ స్థితిని చెప్పడానికి అమృతవర్షమును కురిపించగలిగినటువంటి తల్లివి. కాబట్టి వరసుధాం షడ్యోగినీ వీష్టితాం, షట్చక్రములను భేదించుకుంటూ ఆవిడ పైకి ఎడుతున్నప్పుడు ఒక్కొక్క చక్రం దగ్గర ఒక్కొక్క యోగినీ దేవత పరివేష్టించి ఉంటుంది. మీరు ఈ విషయాలన్నీ కూడా లలితా సహస్రనామ స్తోత్రంలో కూడా ఉంటాయి. అందుకే ఆ లలితా సహస్రనామం చదువుకున్నప్పుడు మీకు దీనికి సంబంధించిన విషయాలన్నీ కనపడతాయి. మూలాధారైక నిలయా అంటూ మూలాధార చక్రంలో ఎలా ఉంటుంది, ఈ విషయాలన్నీ కూడా చెప్పబడి ఉంటాయి. అందులో మూలాధార చక్రం దగ్గర నుంచి వరుసగా చూస్తే సాకిని, అలాగే కాకిని, లాకిని, రాకిని, ఢాకిని, హాకిని అని పేరు కలిగినటువంటి ఆరుగురు యోగినీ దేవతలు ఆరు చక్రములలో ఉంటారు. ఆ ఆరు యోగినీ శక్తుల చేత పరివేష్టింపబడి ఉంటుంది. ఒక్కొక్క చక్రం దాటుతున్నప్పుడు ఆవిడ ఒక్కొక్క రకమైనటువంటి నైవేద్యాన్ని స్వీకరిస్తుంది. ఇది అందులోనే మీకు
ఈ పులగం వండి నైవేద్యం పెట్టడం అనేటటువంటిది కూడా అక్కడే ప్రస్తావన చేయబడుతుంది. ఆమె ఏ చక్రం దగ్గర ఉంటుంది, ఆమె ఆ చక్రం దగ్గర ఉన్నప్పుడు శరీరంలో ఉన్నటువంటి ఏ భాగం మీద ఆధిపత్యాన్ని పొందుతుంది, మధ్య సంస్థ హంసవతి ముఖ్యశక్తి సమన్విత అంటూ ఒక్కొక్కసారి ఆమె ఎముకలో ఉన్నటువంటి గుజ్జుకి అధిష్టానమవుతుంది, ఒక్కొక్కసారి త్వక్స్థ చర్మం మీద అధిష్టానమవుతుంది, ఒక్కొక్కసారి ఆమె మాంసనిష్ట మాంసం మీద అధికారాన్ని పొంది ఉంటుంది శరీరంలో ఉన్న ధాతువుల మీద. అలా ఆమె ఒక్కొక్క ధాతువు మీద అధికారాన్ని పొంది ఒక్కొక్క చక్రం దగ్గర ఒక్కొక్క యోగినీ దేవత చేత పరివేష్టింపబడుతుంది. ఈ ఆరు చక్రములను భేదించి ఆమె సహస్రార దగ్గరికి వెళ్ళేటప్పుడు ఆరుగురు దేవతలు పరివేష్టించి ఉంటారు. చిట్ట చివర సహస్రారం దగ్గరికి వెళ్ళినప్పుడు యాకిని అనబడేటటువంటి యోగినీ దేవత చేత ఆమె పరివేష్టింపబడి ఉంటుంది. అప్పుడు ఏడుగురు దేవతలు కూడుతారు చుట్టూ, అప్పుడు ఆమె శివుడితో సంయోగాన్ని పొందుతుంది అని. అటువంటి యోగ సంబంధమైన రహస్యం యోగి మూలాధారం నుంచి సహస్రార కమలం దగ్గరికి ఎలా వెడతాడో, అప్పుడు అమృతవృష్టి ఎలా పడుతుందో, ఆరుగురు యోగినీ దేవతలు ఎలా పరివేష్టించి ఉంటారో చెప్పడం ఈ శ్లోకానికి ప్రధానమైనటువంటి ప్రయోజనం. అందుకే మీరు శంకరాచార్యుల వారి స్తోత్రాలు చూస్తే మీకు కొన్ని అద్భుతమైన విషయాలు కనపడతాయి. వారు ఒక అష్టకం చేశారనుకోండి, అది ఒక ప్రవాహంలా ఉంటుంది. మీరు ఒక ఏటి దగ్గరికి వెళ్ళారనుకోండి, మీరు అట్నుంచి దిగినా ఇట్నుంచి దిగినా ముందు ఏదో పాదాలు తడుస్తాయి, తర్వాత పిక్కల వరకు వస్తుంది, తర్వాత మోకాళ్ళ వరకు వెడుతుంది, తర్వాత తొడల వరకు వెడుతుంది, తర్వాత నడుము వరకు వెడుతుంది, ఒక్కొక్కసారి ప్రవాహం కంఠం వరకు వస్తుంది. ఆ కంఠం వరకు ప్రవాహం వచ్చిన తర్వాత మళ్ళీ అవతల వైపుకి వెడుతుంటే క్రమక్రమంగా గుండెల వరకు వస్తుంది, నడుము వరకు వస్తుంది, తొడల వరకు వస్తుంది, మోకాళ్ళ వరకు వస్తుంది, పాదాల వరకు వస్తుంది, గట్టెక్కేస్తాడు. అలాగే శంకరాచార్యుల వారి యొక్క అష్టకాల్లో మధ్యలోకి వచ్చేటప్పటికి అత్యంత గంభీరమైనటువంటి విషయములను ప్రతిపాదన చేస్తూ ఉంటారు. మళ్ళీ చివరికి వెళ్ళేటప్పటికి చాలా తేలికగా మనందరం కూడా అనుభవించడానికి యోగ్యమైనటువంటి విషయాల్ని ప్రస్తావన చేస్తారు. ఇవి ఉంటాయి సుమ అని తెలుసుకోవడానికి నేను అందుకే ఒకటికి నాలుగు మార్లు ఇవాళ మనవి చేస్తున్నాను. అది విని అనుష్ఠించేటటువంటి విషయములు మాత్రము కావు, అవి గురువుల దగ్గర ఉండి నేర్చుకోవలసిన విషయాలు. కానీ అవి ఉన్నాయి, అవి అమ్మవారి యొక్క స్వరూపము అని చెప్పకపోతే జగద్గురువుల యొక్క వాంగ్మయం ఆ అష్టకం పరిపూర్ణత్వాన్ని పొందదని ఆయన ప్రస్తావించి ఉంటారు. కాబట్టి షడ్ యోగినీ వేష్టితాం షట్ చక్రంచిత పాదుకంచిత పదాం, ఆమె ఒక్కొక్క చక్రాన్ని దాటి వెళ్ళిపోతున్నప్పుడు ఈ చక్రాలన్నీ కూడా తల్లి యొక్క పాదములకు పాదుకలుగా అయి వెళ్ళిపోతూ ఉంటుంది భేదించుకుంటూ. ఆ వెళ్ళిపోయేటటువంటి స్థితి ఆ కుండలిని ఒక పాము పైకి లేచి వెళ్ళినట్టు మెరుపు తీగలా పైకి ఎక్కినటువంటి వైనంలో ఆ స్థితి ఎలా ఉంటుంది అంటే షట్చక్రములను తన పాదములకు పాదుకలుగా తొడుక్కుని ఎక్కుతున్నట్టుగా ఎక్కుతూ ఉంటుంది ఆవిడ. కాబట్టి షట్చక్రంచిత పాదుకంచిత పదాం షోడశీం షడ్భావగాం అలా ఉంచండి. షోడశీం ఏ తల్లి ఈ యోగ విద్యకి సంబంధించి ఇటువంటి కుండలినీ శక్తిగా ఉంటుందో, ఏ తల్లి షట్చక్ర భేదనం చేసి పైకెక్కుతుందో, ఏ తల్లి సహస్రార కమలమనందు శంకరుడితో సంయోగము చెందుతుందో, ఏ తల్లి అలా కుండలిని ప్రేరేపించి పైకి ఎక్కగలిగినటువంటి యోగి యొక్క నాడీ మండలాన్ని అమృతవృష్టి చేత తడుపుతుందో, ఆ తల్లి షోడశీం 16 అక్షరములు కలిగినటువంటి మంత్రము చేత ప్రతిపాదింపబడుతుంది. నిన్నను 15 అక్షరములు కలిగినటువంటి పంచదశీ మహామంత్రంలో ఉన్నటువంటి హాదికూటంలో ఉన్న 6 అక్షరాల గురించి ప్రస్తావన చేస్తూ షట్తారాంగణ దీపికాం అని మొదలుపెట్టి షోడశీంతో పూర్తి చేశారు. 6తో మొదలుపెట్టి 16తో పూర్తవుతోంది. 16 కళలతో ఉన్నటువంటి పూర్ణిమా చంద్రబింబంలా ఉంటుంది ఆవిడ ముఖం. అందుకే చంద్రమండల మధ్యగాం అని ఇంకొక శ్లోకంలో ఒక చోట ఒక మాట అంటారు, ధన్యాం సోమ విభావనీయ చరితాం ధరాధర శ్యామలాం మున్యారాధన మోదినీం సుమనసాం ముక్తి ప్రదాన వ్రతాం కన్యాపూజన సుప్రసన్న హృదయాం కాంచీలసన్మధ్యమాం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భామయే అంటారు.
సోమవిభావనీయ చరితాం ఆమె చంద్రమండల మధ్యంలో ఉండి ఉపాసింపబడుతూ ఉంటుంది. కాబట్టి ఆమె షోడసి 16 కళలతో ఉంటుంది. 16 అక్షరములు కలిగినటువంటి మంత్రము చేత ప్రతిపాదింపబడుతుంది. షడ్భావగాం ఆ తల్లి అలా కుండలిని శక్తిగా ఉండి దానిని భేదించి పైకెక్కినటువంటి యోగికి కానీ జ్ఞానయోగము ద్వారా ఆమె అనుగ్రహాన్ని పొందడానికి ప్రయత్నించిన వాడికి కానీ భక్తి యోగము ద్వారా అనన్య భక్తితో ఆమెని సేవించినప్పుడు కానీ ఫలితము మాత్రము ఒక్కటే. మీకు తేలికగా అర్థమవడానికి నేను ఒక ఉదాహరణ ప్రయోగిస్తాను, మీరు పట్టుకుంటారు. కాకినాడ రావాలనుకుని మీరు సామర్లకోటలో ఏదో ఒక రైలు దిగారనుకోండి. కాకినాడ ఎలా వెళ్ళవచ్చండి అని అడిగారనుకోండి. మీ దగ్గర డబ్బులు ఉంటే కారు తీసుకుని వెళ్ళవచ్చు ఒక మార్గం. అంత డబ్బులు లేకపోతే ఆటోలో వెళ్ళవచ్చు ఒక మార్గం. అంత డబ్బులు కూడా లేకపోతే బస్సులో వెళ్ళవచ్చు ఇంకొక మార్గం. అలా వెళ్ళొచ్చో వెళ్ళకూడదో తెలియదు కానీ ఇక్కడెక్కడో ఎప్పుడో ఎవరో ఓ మాట అన్నారు, ఇక్కడి నుంచో సొరంగం ఉంది, ఆ సొరంగంలో వెడితే కాకినాడ చేరుతారని. కానీ ఆ సొరంగంలో వెళ్ళి వచ్చిన వాళ్ళని నేను చూడలేదు. ఆ సొరంగంలో కూడా వెళ్ళవచ్చు. సొరంగంలో వెళ్ళినా కాకినాడ చేరుతారు, ఆటోలో వెళ్ళినా చేరుతారు, కారులో వెళ్ళినా చేరుతారు, బస్సులో వెళ్ళినా చేరుతారు. మీ శక్తిని బట్టి ఉపాసన ఉండాలి. శక్తి లేని దానికి ఆకర్షణీయంగా కనపడింది కదా అని మాత్రం సొరంగ ప్రవేశం చేయకూడదు. మీకు అర్థమైందని నేను అనుకుంటున్నాను. కాబట్టి ఆ తల్లి షోడసీ ఏ మార్గంలో మీరు వెళ్ళినా కాకినాడే చేరుతారు. అలాగే ఆ తల్లి ఏం చేస్తుంది అంటే షడ్భావములను తీసేస్తుంది. మాయ అన్న మాటకు అర్థం ఏమిటంటే మనిషి క్యారుమని ఏడ్చి అమ్మ కడుపులోంచి బయటికి వచ్చిన దగ్గర నుంచి మళ్ళీ శరీరమును విడిచిపెట్టేసే పర్యంతము కూడా ఈ 6 భావములలో ఒక భావము సత్యమనేటటువంటి రూఢము చేసుకుని దాని ఎందు నిలబడి ఉంటాడు. మొదటిది పుట్టినది. ఆ భావము మనం ఇప్పుడు అభివ్యక్తం చేయడం, అనుభవాన్ని చెప్పడం సాధ్యం కాదు. ఎందుకనంటే నిస్సందేహంగా నేను మా అమ్మ కడుపులో పడుకున్నాను 9 నెలలు, అందులో సందేహమేం లేదు. కానీ మీ అమ్మగారి కడుపులో 9 నెలలు పడుకున్నప్పుడు నువ్వు పడ్డ అవస్థ ఎలా ఉంటుంది అని అడిగితే నేను చెప్పలేను. అది అజ్ఞానం కావచ్చు, అసలు ఎరుక లేనితనం కావచ్చు, అది చెప్పడం కుదరదు. అలాగే శిశుత్వం, అమ్మ కడుపులోంచి పుట్టినప్పుడు వీడు పుట్టాడు అని బాగా తెలిసినది మా అమ్మకి, వీడు పుట్టాడు అని తెలిసినది మా నాన్నగారికి, మా అమ్మకన్నా మా నాన్నగారికన్నా ముందు తెలిసినది వైద్యులకి, తర్వాత తెలిసినది బంధువులకి. నాకు నేను పుట్టాను అన్న విషయం తెలుసా అంటే తెలియదని చెప్పడం కుదరదు, తెలుసు అన్న విషయం చెప్పడం అంతకన్నా కుదరదు. కానీ నేను పుట్టాను అన్న భావన మాత్రం ఏదో ఒకటి ఉండి ఉండాలి. ఎందుకు ఉండాలి అంటే అమ్మ కడుపు కటిక చీకటి, అంత కటిక చీకట్లోంచి బయటకు వచ్చిన తర్వాత అంత వెలుతురు చూసి ఆ పసికన్నులతో అంత పెద్ద పెద్ద ఆకారాలు చూసి చుట్టూ మనుష్యులు ఉంటారు కదా, అన్ని దీపాలు చూసి ఆ మాటలు ఏవో శబ్దాలు చెవిలో పడుతుంటే వాడు పొందేటటువంటి అవస్థ, వాడు దీనికి సర్దుకోవడానికి ఈ పరిస్థితికి వాడు సమన్వయం కావడానికి వాడు ఏదో చాలా ఇబ్బంది పడతాడు, నిస్సందేహంగా పడతాడు. అందులో ఏమీ అభ్యంతరకరమైన విషయం లేదు. ఆ తల్లే నాకు మాతృదేవో భవ అనే పుస్తకం ఇచ్చారు, అందులోనే ఉంది. అసలు ఆ పరిస్థితుల్లో వాడు మల విసర్జన చెయ్యలేక ఆ మలమంతా కూడా గడ్డ కట్టేస్తే అమ్మ ఇచ్చినటువంటి మొదటి పాలలోంచి వచ్చినటువంటి ఒక పదార్థాన్ని వాడు మింగిన కారణం చేత వాడికి ఊపిరితిత్తులు అవి పనిచేసి మల విసర్జన అవుతుంది. అంటే పుట్టినది, నేను పుట్టాను భావన ఉన్నది, పుట్టినది భవతి ఉన్నది. మృత శిశువు జనించింది అనుకోండి, ఉన్నది అని ఎలా అంటారు మీరు? కాబట్టి పుట్టినది ఉన్నది, అదొక భావన, నేనున్నాను. ఈ ఉన్నది మార్పు చెందినది, ఆ శరీరం అనేకమైనటువంటి మార్పులను పొందుతుంది.
బలిష్టంగా తయారవుతుంది. మెత్తగా ఉన్న ఎముకలు గట్టిగా తయారవుతాయి. పెరిగి పెద్దవాడు అవుతూ ఉంటాడు. శరీరమునందు రోమకళలో మార్పు వస్తుంది. దిలీప్ మహారాజు గారు చెప్పినట్టు గుండెల మీద కొడుక్కి వెంట్రుకలు వచ్చాయి, ఇంకా నాకు వాడికి యవరాజ్య పట్టాభిషేకం చేయించన్నాడు. అలాగా శరీరంలో మార్పులు వస్తాయి. పెరిగినది, తర్వాత తరిగినది. ఇంత పెరిగినటువంటి శరీరం మెల్లిగా తరిగిపోవడం మొదలెడుతుంది, శుష్కించిపోతుంది. శుష్కించిపోయి వడవడలాడిపోతుంది. మార్పు చెంది తరిగినది. అలా తరిగి తరిగి ఆఖరికి ఏమైపోతుందంటే, అయ్యో బాబా అంతెత్తున అలా ఉండేవారు ఆజానబాహుల ఆయనైనా అంటారు. బియ్యం సోలంత అయిపోతాడు. అయిపోయి తర్వాత ఏమైపోయాడు, నశించినది. ఆ శరీరం ఉండదు. ఆ శరీరము బ్రహ్మాండమునందు కలిసిపోతుంది. మిగిలిపోయేది ఏమైనా ఉంటే సంపాదించుకున్న కీర్తి కానీ సంపాదించుకున్న అపకీర్తి కానీ, ఈ రెండింటిలో ఏది నువ్వు సాధించగలిగావో అదొక్కటే మాత్రం మిగిలిపోతుంది. అందుకే కీర్తి శరీరుడు అంటారు. నాకు ఇప్పటికీ వెంకటాచలం విడితే అనిపిస్తూ ఉంటుంది, ఆ వైకుంఠం క్యూ కాంప్లెక్స్లో నడుస్తుంటే ఘంటసాల గారి భగవద్గీత వినపడుతుంటే మహానుభావుడు శరీరాన్ని విడిచిపెట్టి ఎన్ని సంవత్సరాలైందో, వెంకటరమణుడు ఆయనే కదా కృష్ణుడు, వేదోద్ధారణ మందరాభరణ పృథ్వీధర్మ నిర్మాణ ప్రహ్లాదత్రాణ బలిప్రతారణ రూపాహంకార నిర్వాపణ వైదీహీరమణ ధనంజయ జయ వ్యాపార పారీణ క్షోణీ దివ్యత్కరుణ తమోహరణ తండ్రి వెంకటేశ ప్రభో అని అయినప్పుడు, ఆయన ఘంటసాల గారి భగవద్గీత వింటూ పద్మావతీదేవి వంక తిరిగి ఎంత గంభీరంగా చెప్పాడో చూడా, యుద్ధం గురించి వాటి గురించి. నేను ఇలా చెప్పుంటానని ఊహించి అలా చెప్పాడు అని ఆయన కూడా విని నచ్చబట్టే కదా ఇన్ని మాటలు ఇప్పటికీ వేయించుకుంటున్నాడు. ఆ శరీరం వెళ్ళిపోయింది, ఆ కంఠంలోంచి అప్పుడు వచ్చినటువంటి శబ్దం అలా ఉండిపోయి ఇప్పటికి వెంకటేశ్వరుడు వింటున్నాడు. శరీరం ఉండగా ఆయన చేసుకున్న సాధనా బలం కదా, మహానుభావుడు ఎంత కష్టపడ్డాడు. ఏ ఆయనే సుఖపడి సంగీతం నేర్చుకున్నది లేదు. విజయనగర వీధులలో ఉత్తరీయం పట్టుకుని ఇంటి ముందుకు వెళ్ళి మాధవ కపలం అడిగితే ఒక తల్లి ఆవకాయ వేసి, ఒక తల్లి పులిసి వేసి, ఒక తల్లి అన్నం వేస్తే అన్నీ కలిసిపోతే చెరువు గుడ్డుకు వెళ్ళి ఉత్తరీయం పరుచుకుని అన్నీ కలిసిపోయినవి తిని ఉత్తరీయం కడుక్కుని హనుమ దేవాలయంలో పడుకున్నారు. పడుకుని సంగీతం నేర్చుకున్నారు. కానీ ఎంత కీర్తిని సంపాదించుకున్నారు. ఆఖరికి మిగిలేది ఏమైనా ఉంటే అదొక్కటే మిగులుతుంది. అందుకే కీర్తి శరీరుడు, కీర్తి శేషుడు అంటారు. ఈ ఆరు భావములు, నిజానికి ఇవి ఆరు భావముల యందు మార్పు చెందినది మార్పు చెందుతోంది. కానీ అసలు ఈ మార్పు చెందుతున్న దానికి ఆధారభూతమై మార్పు చెందనది ఒకటి ఉన్నది. అది ఆధారంగా లేదనుకోండి, ఈ మార్పు చెందుతున్నది ఏదుందో అది అలా మార్పు పొందడానికి అవకాశం ఉండదు. మార్పు చెందనిది ఏది? ఆత్మ. అది ఎప్పుడూ అలాగే ఉంటుంది. దానికి పుట్టుక లేదు, అది ఉన్నదండానికి లేదు, అది ఎప్పుడూ ఉంటుంది. ఉన్నది, పెరిగినది, తరిగినది, మార్పు చెందినది, నశించినది, ఈ ఆరు మాటలు ఆత్మకి అన్వయం కావు. మరి దేనికి అన్వయం? శరీరానికి అన్వయం. ఈ శరీరానికి అన్వయమైనటువంటి ఈ ఆరు మాటలలో ఒక మాట దగ్గర ఎప్పుడూ ఎక్కడో అక్కడ నిలబడతాడు జీవితంలో. ఏదో నాకు, నేను పెద్దవాడిని అయిపోతున్నాను, ఇంకా పదవీ విరమణకి దగ్గరికి వచ్చేస్తున్నాను, నేను వృద్ధుడనైపోతున్నాను, నేను వృద్ధుడనైపోతున్నాను అని ఒక భావన పొందాను అనుకోండి, సహజంగా నాకేమవుతుందంటే అబ్బో చీకటి పడ్డాక ఎందుకు బయటికి వెళ్ళడం, పెద్దవాడిని అయిపోయాను ఎక్కడ కాలు దారి పడిపోతాను, ఆ దీపాల కాంతికి కళ్ళు తట్టుకుంటాయో తట్టుకోవు అంటే, ఏ భావన ప్రధానం చేసుకున్నాడో ఆ భావన యందు తనని సత్యంగా అలా ఊహించుకుంటూ ఉంటాడు. నేను చచ్చిపోతాను, నేను చచ్చిపోతాను అన్నప్పుడు తాను చనిపోవడం అంటే ఇంకా తాను లేకుండా పోవడం అనుకుంటాడు. తన శరీరమును ధరించిన ఆత్మ మాత్రం ఎప్పుడూ అలాగే ఉంటాడు. అది పోవడం ఉండదు, ఉండడం ఉండదు, తగలబడదు, కత్తి చేత నరకబడదు, నీటి చేత తడపబడదు, ఎప్పుడూ అది అలాగే ఉంటుంది. అయితే చిత్రం ఏమిటంటే, ఎన్ని అనుభవాలు ఉండనివ్వండి, ఎంతమంది మహాత్ముల జీవితాలు పరిశీలనం చెయ్యనివ్వండి, ఒక మహాస్వామివారి గురించి చదవండి, చంద్రశేఖర భారతీ స్వామివారి గురించి చదవండి, వివేకానందుడి గురించి చదవండి, రామకృష్ణ పరమహంస గురించి చదవండి,
మాయా అన్నదానికి ఉన్న గొప్పతనం ఏమిటంటే ఏది పరమ అసత్యము అని నిరూపణం అవుతూనే ఉందో అదే సత్యము అని నమ్ముతూ ఉంటాడు. ఇదే సత్యము, ఈ శరీరం ఉండాలి. కాదురా ఇది ఉండదు, చూసావు కదా ఎంతమందిని చూస్తున్నావు తెల్లవారి. నువ్వు పొమ్మన్నా పోనిది ఆత్మ, నేను ఆత్మ అని రూఢమైందనుకోండి, నోటితో అండం కాదు నేను ఆత్మ రూఢమైపోయింది అనుకోండి, ఇంకా భయం దేనికి అసలు, అది పోదుగా, అది వెళ్ళేది కాదుగా. భగవాన్ రమణులు పొందారు ఒకప్పుడు ఆ అవస్థ మధురైలో, పొందిన తర్వాత ఇంకా ఆయన జీవితంలో ఆయనకి భయం అన్న మాటతో స్పర్శ లేదు. కానీ అదే మాయ, ఆ మాయలో ఆవిడ తిప్పుతూ ఉంటుంది. ఆ తిప్పడంలో ఏం చేస్తాడంటే ఆ భయం, ఆ ఉద్వేగం, ఆ ఓపిక, యవ్వనంలో ఉన్నప్పుడు నేను ఇప్పుడు సంపాదించుకోవద్దా, నేను ఇప్పుడు సుఖపడద్దా, గాడి తప్పడం అంతా అక్కడే ఉంటుంది. అయిన తర్వాత మిగిలిన సమయాల్లో చింత, చితి ఒకసారి కాలుస్తుంది, చింత నిరంతరం కాలుస్తుంది. ఈ ఆరు భావముల యందు తిరుగుతుండడంలో ఏం చేస్తాడంటే ఈ భావమునకు మళ్ళీ పిలకలు వస్తాయి. చూడండి, కంద పిలకకి పిలకలు వస్తాయి, అరటికి పక్కన పిలకలు వస్తాయి, అలా పిలకలు వస్తాయి. ఏమిటి పిలకలు అంటే ఏదో మార్పు చెందినది, ఉన్నది, పెరిగినది. నేనిప్పుడు యవ్వనంలో ఉన్నాను, నేనిప్పుడు మంచి ప్రౌఢంగా ఉన్నాను, శక్తితో ఉన్నాను అన్నాడు అనుకోండి. అలా అనగానే నేను భర్తనయ్యాను, నా భార్య ఉంది, ఇప్పుడు నేను భర్తను. నిజానికి ఆత్మకి భర్తృత్వము లేదు, భార్యాత్వము లేదు. దానికి నేను భర్త, నేను తండ్రి, నేను కొడుకు, నేను అన్న, నేను తమ్ముడు, నేను గురువు, నేను శిష్యుడు, నిరంతరం మారుతూ ఉంటాడు. ఈ భావన ప్రాతిపదికగా మారిపోతూ ఉంటాడు. ఈ మారిపోతూ ఉండడంలో ఏమవుతుందంటే అహంకార మమకారములు మధ్యలో వచ్చి నలుపుతాయి. ఎందుకు నలుపుతాయి అంటే నేను తండ్రి అని అనుకున్నాను అనుకోండి, మా అబ్బాయి నేను చెప్పిన మాట విండే, గౌరవం లేదే వాడికి, నాన్నగారు పెద్ద ఆయన అనుభవం ఉన్నవాడు చెప్తున్నాడని వినద్దు వాడు, వినలేదు, అహంకారం అక్కడ వస్తుంది. ఇవన్నీ పిలకలం, ఈ పిలకలన్నీ అక్కడ బయలుదేరుతాయి. ఎక్కడ ఒక్క భావన ఎందు నిలబడ్డాడో ఆ భావన ఎందు అనేకముగా మారిపోతూ ఉంటాడు, నిరంతరం మారతాడు, దానికి అంతే ఉండదు, ఇక ప్రతి క్షణం మారతాడు. పొద్దున్న లేచాడు, ఈ ఇల్లు నాది. నిజానికి ఒకటి చెప్పనా, వశ్యం అంటారు సంస్కృతంలో దాన్ని, ఇది వశపడినది అని. ఈ ఇల్లు నాది అంటాడు. ఆ ఇల్లు నాది అన్నప్పుడు ఇల్లు ప్రాణమును పొంది ఊడిగా ఏం చేయదు, అది దానికి పెచ్చుడి పడిపోయే స్థితి వచ్చింది అనుకోండి, కింద నేను కూర్చున్నా అయ్యో పాపం వాడు ఉన్నాడని అదేం చూడదు, పెచ్చు వదిలేస్తుంది అంతే. నిజానికి ఇది నాది అని ఎవడంటాడో వాడు అలా అనబడిన దానికి దాసుడు. ఈ ఇల్లు నాది అన్నాను అనుకోండి, దానికి బూజడితే బెంగ దులుపుకోవాలి, మట్టి అడితే బెంగ కడుక్కోవాలి, దుమ్ము పడితే బెంగ సున్నం వేసుకోవాలి, ఏ మరమ్మత్తు వచ్చినా చేసుకోవాలి. ఎందుకంటే దానికి నువ్వు వశపడ్డావు, నిజానికి అది నీకు వశపడింది ఏం లేదు. అది వశపడితే అయ్యో పాపం ఆయన ఏమన్నా అనుకుంటాడు బాగుండదు, దుమ్ము పడితే దులుపుకుందా స్నానం చేసిందే, అదేం ఉండదు. నాది నాదని ఎన్ని మాటలు అంటున్నావో అన్ని మాటలు నువ్వు దానికి వశపడుతున్నావు, సేవకుడు అయిపోతున్నావు. ఇన్ని పాశములు మీద వేసుకుంటాడు, ఇన్ని పాశముల మధ్యలో, ఇన్ని రాగముల మధ్యలో, ఇన్ని ద్వేషముల మధ్యలో ఇంతగా మారడంలో నలుగుడు పడిపోతాడు. ఆ నలుగుడు ఎప్పుడు ఎలా ఉంటుందంటే ఒక్కొక్కసారి తాను పైన ఉన్నాననుకుని నా మాట కింద వాళ్ళు వినలేదని బాధపడతాడు, ఒక్కొక్కసారి తాను కింద ఉన్నాననుకుని నన్ను పైవాడు అర్థం చేసుకోవాలని బాధపడతాడు, మొత్తానికి బాధే పడుతూ ఉంటాడు, నలుగుడు పడుతూనే ఉంటాడు. ఈ నలుగుడులో ఆవేశకావేశాలు పొందుతూ ఉంటాడు, కోప్పడుతూ ఉంటాడు, బాధపడుతూ ఉంటాడు, నలుగుడు పడుతూ ఉంటాడు, ఏదో అంటూ ఉంటాడు, వాచికంగా పాపం చేస్తాడు, నిజంగా పాపం చేస్తాడు, ఏవో రకరకాలు, ఇదంతా కలిపే మాయ. ఎందుకని, అసలు నిజానికి ఆత్మ సత్యమైనది ఆత్మ. ఈ లాల్చి నేను ఇప్పుడు తొడుక్కొచ్చా, ఇంటికి వెళ్ళాక చెమటడుతుంది, చెమటడితే నిర్మోహమాటంగా దీన్ని తీసి పక్కన పారేస్తాను, ఎందుకంటే నేను తొడుక్కున్నాను తప్ప లాల్చి మాత్రం నేను కాదు, ఉత్తరీయన్ నేను కాదు, దండా నేను కాదు, ఈ పంచా నేను కాదు, ఇవన్నీ నేను తొడుక్కున్నవి అని చెమట పడితే ఎలా వదిలేస్తున్నానో
ఇది జర్జరీభూతమైనప్పుడు కూడా అయ్యో పాపం దీనివల్ల నీకు ఉపయోగం ఏమిట్రా అని ఆత్మ దీన్ని అలా వదిలిపెట్టేస్తుంది. అలా వదిలిపెడుతున్న ఆత్మ నేను అని ఇప్పుడు ఇలా చెప్తున్నానా? ఆ భావన ఎందు నేను రూఢము కాదు, నేను నిలబడలేదు. అలా నిలబడితే ఇక నేను ఇంత ఉపన్యాసాలు చెప్పాల్సిన అవసరం ఉండదు, హాయిగా ఆనందం అనుభవించవచ్చు. కాబట్టి ఈ మారిపోతున్నటువంటి భావనల చేత నిరంతరము ఘర్షణకి లోనైపోతూ ఉంటాడు, అలా మాయ ఎందు తిరుగుతాడు. ఆవిడ అనుగ్రహం కలిగింది అనుకోండి, షడ్భావగాం, నీకు పుట్టుక లేదు, నీకు పెరగడం లేదు, నీకు తరగడం లేదు, నీకు మార్పు చెందడం లేదు, నువ్వు నశించడం లేదు. బాల్యాదిశ్యపి జాగ్రదాదిషు తదా సర్వాస్వస్థాస్యపి వ్యావృత్తా సనువర్తమానమిహమిత్యంత స్ఫురంతం సదా స్వాత్మానం ప్రకటీకరోతి భజతాం యో ముద్రయా భద్రయా తస్మై శ్రీగురుమూర్తయే నమయిదం శ్రీదక్షిణామూర్తయే. లోపలి ఆత్మకి బాల్యము లేదు, యవ్వనము లేదు, కౌమారము లేదు, వార్ధక్యము లేదు, పుట్టుక లేదు, మరణము లేదు, ఎప్పుడు లేదు, అది అలాగే ఉంది. అది నేను అనుకున్నవాడికి వచ్చేటటువంటి గొప్ప లక్షణం ఏమిటంటే శరీరము పడిపోతున్నప్పుడు సాక్షిగా ఉంటాడు. నేను ఈ లాల్చీ విప్పేస్తున్నాను అనుకోండి, అమ్మయ్యా చెమట పట్టిన లాల్చీ వదిలిపారేశాను. రమణ మహర్షి మాటల్లో చెప్పాలి అంటే, కూలికి కట్టెల మోపు ఎత్తుకుని వస్తున్నవాడు ఉన్నాడు అనుకోండి, ఇంటికి తీసుకెళ్తున్న యజమాని అదిగో అక్కడే ఇల్లు అంటాడు. కట్టెలు ఎత్తుకున్నవాడేమంటాడు? ఇంకా ఎక్కడండి ఇల్లు, ఇంకా ఎక్కడండి అంటాడు. ఎంత తొందరగా ఇల్లు వస్తే బరువు అంత దింపేసుకుందామని. జ్ఞాని ఇది నేను కాదు కానీ పడగొట్టడు, తనంత తాను చంపకూడదు. ఆత్మ నేను, దాని చేత ధరింపబడింది. ఒకవేళ ఇది పడిపోతోందనుకోండి, తాను ఆత్మగా పడిపోతున్న శరీరానికి సాక్షిగా నిలబడి చూస్తాడు. అమ్మయ్యా విడుదల పొందారని ఆనంద భాష్పాలు పొందుతాడు భగవాన్ రమణుల. కానీ అది నోటితో చెప్పినంత తేలిక మాత్రం కాదు. అది ఎందుకు వస్తుంది? ఆ జ్ఞానము దేని వలన పొందుతారు? జీవన్ముక్తులు అంటారు వాళ్ళు. మోక్షమును పొందినవారే, మోక్షం అంటే చచ్చిపోయిన తర్వాత వస్తుందనుకోకూడదు. జీవన్ముక్తుడు అంటే బ్రతికుండగానే ఆ జ్ఞానమును పొంది నేను ఆత్మ అని రూఢము చేసుకుని నిలబడినవాడు. అటువంటి వారికి శరీరం పడిపోయిన తర్వాత వారు విదేహ మోక్షం పొందారు అంటారు. ఆ జీవన్ముక్త స్థితి ఎప్పుడు వస్తుంది అంటే, నేను ఆత్మ తప్ప ఈ శరీరము నేను కాదు అన్న సత్యమునందు అనుభవపూర్వకంగా నిలబడితే ఆ తర్వాత అసలు ఈ భావములకు అవకాశము లేదు. భావమునకు అవకాశము లేనప్పుడు అసలు ఘర్షణ లేదు. ఘర్షణ లేనప్పుడు తాను శాంతిగా ఉంటాడు. అదిగో అలా చెయ్యగలిగిన తల్లి ఎవరు, అలా అనుగ్రహించగలిగిన తల్లి ఎవరు అంటే, ఏ తల్లి మాయలో తిప్పుతోందో ఆ తల్లే మాయ నుంచి బయటికి తీసుకురావాలి. అందుకే ఆ తల్లి షడ్భావగా ఈ ఆరు భావముల నుండి విడుదల ఇవ్వగలిగినటువంటి తల్లి, సత్యమునందు ఊంచుకునేటట్టుగా చెయ్యగలిగిన తల్లి ఆమెయే. ఎందుకని అంటే కదలికలన్నీ ఆవిడ, కదలిక లేని స్థితి శివుడు. కదిలి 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 ఎక్కడికి వెళ్ళాలి అంటే ఇంకా కదలిక లేని స్థితికి వెళ్ళాలి. సత్యం అంటే ఇంకా ఏ కదలిక లేదు. స్థాణు ధర్మం కదలిక, ఆవిడ ధర్మిణి, ధర్మవర్ధిని. కదలికలన్నీ ధర్మము చేత కట్టబడాలి. శాస్త్రం ఎలా పేర్కొందో అలా ప్రవర్తించగా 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 కట్లు ఊడిపోయి ఇక కదలిక లేని స్థితిని పొందుతాడు. కదలిక లేని స్థితి అంటే తాను ఆత్మగా నిలబడతాడు. ఆ స్థితిని ఇవ్వగలిగిన తల్లి ఎవరు? ఆమెయే. ఆమె ఉపాసన వలన, ఆమె అనుగ్రహించి శివశక్త్యైక్యరూపిణి లలితాంబిక నిన్ను శివుణ్ణి చేస్తుంది. పాశములను కోసేసి చిట్ట చివరికి పశుపతి ఎందు కలిపేస్తుంది. అందుకే సౌందర్యలహరి చేస్తూ శంకరాచార్యులు వారు ఒక మాట అంటారు, చిరంజీవన్నే వక్షపిత పశుపాశ వ్యతికర పరానందాభిక్యం రసయతి రసం తద్భజనవా. అమ్మా నిన్ను ఎవడు సేవిస్తున్నాడో, ఎవడు భక్తిభావనతో నిన్ను పూజిస్తున్నాడో అటువంటి వాడికి పశుపాశములు క్రమక్రమంగా తెగిపోతాయి. తెగిపోయి వాడు ఈ భావముల నుండి వినిర్ముక్తుడై సత్యమై కదలిక లేని యథార్థమైన ఆత్మ నేను అన్న అనుభవంలోకి వెడతాడు. అదే జీవన్ముక్త స్థితి. అది ఇవ్వగలిగిన తల్లివి. అది
కుండలిని యోగం ద్వారా పెడతారు, భక్తి యోగం ద్వారా పెడతారు, కర్మయోగం ద్వారా పెడతారు, జ్ఞానయోగం ద్వారా పెడతారు, శరణాగతి ద్వారా పెడతారు. శరణాగతి అంటే ప్రయత్నం చేసి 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 మనసు సహకరించలేదు అనుకోండి, ఆ విషయం ఊళ్ళో వాళ్ళకి కాదు చెప్పేది, ఆవిడికి చెప్తారు. అమ్మ నేను అలా చెయ్యాలనుకుంటున్నాను కానీ నా మనసు సహకరించట్లేదు, అలా నిలబడలేకపోతున్నాను. అందుకే దూర్జటి చెప్పుకున్నాడు కాళహస్తీశ్వరుడి దగ్గరికి వెళ్ళి, అది నిజాయితీ, అది శరణాగతి. రోసీరోయదు కామినీజనుల తారుణ్యోరు సౌఖ్యంబులన్, బాసీబాయదు పుత్ర మిత్రధన సంపద్భ్రాంతి వాంఛాలతల్ కోశీకోయదు నమనంబకట నీకున్ ప్రీతిగా సక్రియల్ చేసి చేయదు. దీని తుళ్ళన చవే శ్రీ కాళహస్తీశ్వర. అప్పటికి వైరాగ్యం పొందినట్టు ఉంటుంది, ఆ ఏం పిల్లలు, మళ్ళీ తెల్లారేటప్పటికి పోనిద్దు రక్త సంబంధం అంటాడు, ఆ ఏం డబ్బు అంటాడు, మళ్ళీ 10 రూపాయల కోసం మళ్ళీ మాయ. మిగిలినవన్నీ ఇంక నేను ప్రత్యేకంగా చెప్పవలసింది ఉంది. రోషీ రోజదు కామినీ జనుల తారుణ్యోరు సౌఖ్యంబులను, పద్యం వింటే అర్థమవుతోందిగా. కాబట్టి అదంతా అలా తిప్పుతూ ఉంటుంది, అప్పటికి వదిలినట్టు ఉంటుంది పట్టుకుంటూ ఉంటుంది, వదిలినట్టు ఉంటుంది పట్టుకుంటూ ఉంటుంది. ప్రధానము షడ్భావగా దాన్ని తీసి సత్యవస్తువునందు నిలబెట్టగలిగినటువంటి తల్లి, ఏ మార్గములో వెళ్ళినా నువ్వు ఆ లక్ష్యమునకే చేరుస్తావు. అది ఆవిడికి చెప్పుకున్నా బలహీనత శరణాగతి చేసినా ఆవిడ జోక్యం చేసుకుని అనుగ్రహిస్తుంది. సామర్లకోట నుంచి కాకినాడ రావడం మీ శక్తిని బట్టి ఏ మార్గంలోనైనా వచ్చినట్టు. కాబట్టి షడ్భావగాం షోడశీం శ్రీశైల స్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. ఈ శ్లోకంలో శంకరాచార్యులు వారు చాలా గంభీరమైనటువంటి యోగ సంబంధమైన విషయాల్ని, వారు జ్ఞానమార్గావలంబకులు కాబట్టి వారు ఎప్పుడూ కూడా అందరూ శారదా కటాక్షాన్ని పొందాలి అని కోరుకుంటారు. అందుకే మహానుభావుడు ఈ దేశంలో ప్రజలకి సరస్వతీ కటాక్షము లోపము ఉండకూడదని వనదుర్గ మంత్రాలతో కట్టి సరస్వతీదేవిని ప్రతిష్ఠించిన మహాపురుషుడు. అటువంటి శంకర భగవత్పాదులకి అత్యంత ప్రీతిపాత్రమైన పేరు శారద. శారద అంటే ఆయనకి ఎంతో ప్రీతి, ఎందుకంటే సరస్వతీ కటాక్షం శారద, ఇవి శారదా నవరాత్రులు. అయినప్పుడు వారు జ్ఞానం గురించి మాట్లాడరు, విడుదల గురించి మాట్లాడరు, అందుకని అమ్మవారి గురించి మాట్లాడుతున్నారు కాబట్టి కుండలిని యోగం దగ్గర నుంచి చరమ ప్రయోజనం వరకు ఆమె అనుగ్రహము ద్వారా మనము ఎలా విడుదలను పొందుతామన్న విషయాన్ని ఆ శ్లోకంలో ప్రతిపాదన చేశారు. మంగళాశాసనపరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సర్వభూమాయ మంగళం. ఉమాకాంతాయ కాంతాయ కామితార్థప్రదాయిని శ్రీగిరీశాయ దేవాయ మలినాథాయ మంగళం. సర్వం శ్రీ ఉమామహేశ్వర పరబ్రహ్మార్పణమస్తు. స్వస్తి.